ఓం శ్రీ సాయిరామ్. వేదపురుషుడైన భగవాన్ శ్రీ సత్యసాయి బాబా వారి దివ్య పాదార విందాలకు అనంతకోటి ప్రణామాలు సమర్పించుకుంటూ ఈనాటి వేదం శిక్షణ తరగతికి మీ అందరినీ సాదరంగా ఆహ్వానిస్తున్నాం. క్రిందటి భాగంలో మనం నారాయణ ఉపనిషత్తుని నేర్చుకోవడం మొదలుపెట్టాము. ఒక భాగాన్ని మనం నేర్చుకున్నాం. ఈనాడు తరువాతి భాగాన్ని మనం నేర్చుకుంటాం. అంతకన్నా ముందు మనం గణపతి ప్రార్థనను చేసుకుందాం. ఓం గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనః శృण्वన్నోతిభిः सीदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः హరి ఓం. రెండవ భాగంలోకి మనం వెళ్లే ముందు ఒక్కసారి సహనావవతు శాంతి మంత్రాన్ని చెప్పుకుందాం. ఓం సహనావవతు సహనౌ భునక్తు సహ వీర్యం కరవావహై తేజస్వినావధీతమస్తు మా విద్విషావహై. ఓం శాంతి శాంతి శాంతి. ఓమిత్యగ్రే వ్యాహరేత్ ఓమిత్యగ్రే వ్యాహరేత్ ఓమిత్యగ్రే వ్యాహరేత్. నమ ఇతి పశ్చాత్ నమ ఇతి పశ్చాత్ నమ ఇతి పశ్చాత్. నారాయణాయేత్యుపరిష్టాత్ నారాయణాయేత్యుపరిష్టాత్ నారాయణాయేత్యుపరిష్టాత్. ఇక్కడ నారాయణాయేత్యుపరిష్టాత్ అక్కడ టాకి ఒత్తు లేదు. నారాయణాయేత్యుపరిష్టాత్ నారాయణాయేత్యుపరిష్టాత్ నారాయణాయేత్యుపరిష్టాత్. ఓమిత్యేకాక్షరం ఓమిత్యేకాక్షరం ఓమిత్యేకాక్షరం. నమ ఇతి ద్వే అక్షరే నమ ఇతి ద్వే అక్షరే నమ ఇతి ద్వే అక్షరే. నారాయణాయేతి పంచాక్షరాణి నారాయణాయేతి పంచాక్షరాణి నారాయణాయేతి పంచాక్షరాణి. ఏతద్వై నారాయణస్యాష్టాక్షరం పదం ఏతద్వై నారాయణస్యాష్టాక్షరం పదం ఏతద్వై నారాయణస్యాష్టాక్షరం పదం. యో హ why నారాయణస్యాష్టాక్షరం పదమధ్యేతి యో హ why నారాయణస్యాష్టాక్షరం పదమధ్యేతి యో హ why నారాయణస్యాష్టాక్షరం పదమధ్యేతి. అనపబ్రువః సర్వమాయురేతి అనపబ్రువః సర్వమాయురేతి అనపబ్రువః సర్వమాయురేతి. విందతే ప్రాజాపత్యగుం విందతే ప్రాజాపత్యగుం విందతే ప్రాజాపత్యగుం. రాయస్పోషంగౌపత్యం రాయస్పోషంగౌపత్యం రాయస్పోషంగౌపత్యం. విందతే ప్రాజాపత్యగుం రాయస్పోషంగౌపత్యం విందతే ప్రాజాపత్యగుం రాయస్పోషంగౌపత్యం. विन्दते प्राजापत्यगुं रायस्पोषं गौपत्यम्। ततोऽमृतत्वमश्नुते ततोऽमृतत्वमश्नुत इति। ततोऽमृतत्वमश्नुते ततोऽमृतत्वमश्नुत इति। ततोऽमृतत्वमश्नुते ततोऽमृतत्वमश्नुत इति। य एवं वेद। य एवं वेद। य एवं వేద. మనం ఓమిత్యగ్రే వ్యాహరేత్ నుంచి ఇక్కడ వరకు ఒకసారి కలిపి చెప్పుకుందాం. కొంచెం శృతిని పెంచుకుందాం. ఓమిత్యగ్రే వ్యాహరేత్ నమ ఇతి పశ్చాత్ నారాయణాయేత్యుపరిష్టాత్ ఓమిత్యేకాక్షరం నమ ఇతి ద్వే అక్షరే నారాయణాయేతి పంచాక్షరాణి ఏతద్వై నారాయణస్యాష్టాక్షరం పదం यो ह वै नारायणस्याष्टाक्षरं पदमध्येति अनपब्रुवः सर्वमायुरेति विन्दते प्राजापत्यगुं रायस्पोषं गौपत्यं ततोऽमृतत्वमश्नुते ततोऽमृतत्वमश्नुत इति य एवं वेद। प्रत्यगानन्दं ब्रह्म पुरुषं। प्रत्यगानन्दं ब्रह्म पुरुषं। प्रत्यगानन्दं ब्रह्म पुरुषं। प्रणवस्वरूपं। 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 प्रत्यगानन्दं ब्रह्म पुरुषं प्रणवस्वरूपं। प्रत्यगानन्दं ब्रह्म पुरुषं प्रणवस्वरूपं। प्रत्यगानन्दं ब्रह्म पुरुषं प्रणवस्वरूपम्। अकार उकार मकार इति। अकार उकार मकार इति। अकार उकार मकार इति। तानेकधा। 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 समभरत्तदेतदोमिति। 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 तानेकधा समभरत्तदेतदोमिति। तानेकधा समभरत्तदेतदोमिति। तानेकधा समभरत्तदेतदोमिति। यमुक्त्वा मुच्यते योगी। यमुक्त्वा मुच्यते योगी। यमुक्त्वा मुच्यते योगी। जन्म संसार बन्धनात्। जन्म संसार बन्धनात्। जन्म संसार बन्धनात्। यमुक्त्वा मुच्यते योगी जन्म संसार बन्धनात्। यमुक्त्वा मुच्यते योगी जन्म संसार बन्धनात्। यमुक्त्वा मुच्यते योगी जन्म संसार बन्धनात्। ॐ नमो नारायणायेति मन्त्रोपासकः। ॐ नमो नारायणायेति मन्त्रोपासकः। ॐ नमो नारायणायेति मन्त्रोपासकः। वैकुण्ठभुवनलोकं गमिष्यति। वैकुण्ठभुवनलोकं गमिष्यति। वैकुण्ठभुवनलोकं गमिष्यति। तदिदं परं पुण्डरीकम्। तदिदं परं पुण्डरीकम्। तदिदं परं पुण्डरीकम्। विज्ञानघनं। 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 तदिदं परं पुण्डरीकं विज्ञानघनं। तदिदं परं पुण्डरीकं विज्ञानघनं। तदिदं परं पुण्डरीकं विज्ञानघनं। तस्मात् तदिदावन्मात्रम्। तस्मात् तदिदावन्मात्रम्। తస్మాత్ తదిదావన్మాత్రం. ఇప్పుడు మనం ప్రత్యేగానందం నుంచి ఇక్కడి వరకు కలిపి చెప్పుకుందాం. ప్రత్యేగానందం బ్రహ్మ పురుషం ప్రణవస్వరూపం అకార ఉకార మకార ఇతి తానేకథా సమభరత్తదేతదోమితి యముక్త్వా ముచ్యతే యోగి జన్మ సంసార బంధనాత్. ఓం నమో నారాయణాయేతి మంత్రోపాసకః వైకుంఠ భువనలోకం గమిష్యతి. తదిదం పరం పుండరీకం విజ్ఞానఘనం తస్మాత్ తదిదావన్మాత్రం. బ్రహ్మణ్యో దేవకీ పుత్రో బ్రహ్మణ్యో దేవకీ పుత్రో బ్రహ్మణ్యో దేవకీ పుత్రో బ్రహ్మణ్యో మధుసూదనో బ్రహ్మణ్యో మధుసూదనో బ్రహ్మణ్యో మధుసూదనో బ్రహ్మణ్యో దేవకీ పుత్రో బ్రహ్మణ్యో మధుసూదనో బ్రహ్మణ్యో దేవకీ పుత్రో బ్రహ్మణ్యో మధుసూదనో బ్రహ్మణ్యో దేవకీ పుత్రో బ్రహ్మణ్యో మధుసూదనో సర్వభూతస్థమేకం నారాయణం సర్వభూతస్థమేకం నారాయణం సర్వభూతస్థమేకం నారాయణం కారణరూపమకార పరబ్రహ్మో కారణరూపమకార పరబ్రహ్మో కారణరూపమకార పరబ్రహ్మో ఏతదథర్వశిరో యోధీతే ఏతదథర్వశిరో యోధీతే ఏతదథర్వశిరో యోధీతే ప్రాతరధీయానో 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 ఏతదథర్వశిరో యోధీతే ప్రాతరధీయానో ఏతదథర్వశిరో యోధీతే ప్రాతరధీయానో ఏతదథర్వశిరో యోధీతే ప్రాతరధీయానో రాత్రికృతం పాపం నాశయతి రాత్రికృతం పాపం నాశయతి రాత్రికృతం పాపం నాశయతి ఏతదథర్వశిరో యోధీతే ప్రాతరధీయానో రాత్రికృతం పాపం నాశయతి ఏతదథర్వశిరో యోధీతే ప్రాతరధీయానో రాత్రికృతం పాపం నాశయతి ఏతదథర్వశిరో యోధీతే ప్రాతరధీయానో రాత్రికృతం పాపం నాశయతి సాయమధీయానో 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 దివసకృతం పాపం నాశయతి దివసకృతం పాపం నాశయతి దివసకృతం పాపం నాశయతి సాయమధీయానో దివసకృతం పాపం నాశయతి సాయమధీయానో దివసకృతం పాపం నాశయతి సాయమధీయానో దివసకృతం పాపం నాశయతి మాధ్యందినమాదిత్యాభిముఖోధీయానః మాధ్యందినమాదిత్యాభిముఖో ధీయానః మాధ్యందినమాదిత్యాభిముఖో ధీయానః పంచపాతకోపపాతకాత్ ప్రముచ్యతే పంచపాతకోపపాతకాత్ ప్రముచ్యతే పంచపాతకోపపాతకాత్ ప్రముచ్యతే మాధ్యందినమాదిత్యాభిముఖో ధీయానః పంచపాతకోపపాతకాత్ ప్రముచ్యతే మాధ్యందినమాదిత్యాభిముఖో ధీయానః పంచపాతకోపపాతకాత్ ప్రముచ్యతే మాధ్యందినమాదిత్యాభిముఖో ధీయానః। पञ्चपातकोपपातकात् प्रमुच्यते। सर्ववेदपारायण पुण्यं लभते। सर्ववेदपारायण पुण्यं लभते। सर्ववेदपारायण पुण्यं लभते। नारायण सायुज्यमवाप्नोति। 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 य एवं वेद। य एवं वेद। य एवं वेद। इत्युपनिषत्। इत्युपनिषत्। ఇత్యుపనిషత్. మనం మరొకసారి బ్రహ్మణ్యో దేవకీ పుత్రో నుంచి ఇక్కడి వరకు చెప్పుకుందాం. బ్రహ్మణ్యో దేవకీ పుత్రో బ్రహ్మణ్యో మధుసూదనో సర్వభూతస్థమేకం నారాయణం కారణరూపమకార పరబ్రహ్మో ఏతదథర్వశిరో యోధీతే ప్రాతరధీయానో రాత్రికృతం పాపం నాశయతి సాయమధీయానో దివసకృతం పాపం నాశయతి మాధ్యందినమాదిత్యాభిముఖో ధీయానః పంచపాతకోపపాతకాత్ ప్రముచ్యతే సర్వవేదపారాయణ పుణ్యం లభతే నారాయణ సాయుజ్యమవాప్నోతి నారాయణ సాయుజ్యమవాప్నోతి య ఏవం వేద ఇత్యుపనిషత్. ఇప్పుడు మనం నారాయణ ఉపనిషత్తుని మొదటి నుంచి ఆఖరి వరకు ఒకసారి కలిపి చెప్పుకుందాం. ఓం సహనావవతు సహనౌ భునక్తు సహ వీర్యం కరవావహై తేజస్వినావధీతమస్తు మా విద్విషావహై. ఓం శాంతి శాంతి శాంతి. ఓం అథ పురుషో హ why నారాయణో కామయత ప్రజా సృజేయేతి నారాయణాత్ ప్రాణో జాయతే మనః సర్వేంద్రియాణి చ ఖం వాయుర్జ్యోతిరాపః పృథివీ విశ్వస్య ధారిణీ నారాయణాద్ బ్రహ్మా జాయతే నారాయణాద్ రుద్రో జాయతే నారాయణాదింద్రో జాయతే నారాయణాత్ ప్రజాపతయః ప్రజాయంతే నారాయణాద్ ద్వాదశాదిత్యా రుద్రా వసవః సర్వాణి చ ఛందాగుంసి నారాయణాదేవ సముత్పద్యంతే నారాయణే ప్రవర్తంతే నారాయణే ప్రలీయంతే. ఓం అథ నిత్యో నారాయణః బ్రహ్మా నారాయణః శివశ్చ నారాయణః శక్రశ్చ నారాయణః ద్యావా పృథివ్యౌ చ నారాయణః కాలశ్చ నారాయణః దిశశ్చ నారాయణః ఊర్ధ్వశ్చ నారాయణః అధశ్చ నారాయణః అంతర్బహిశ్చ నారాయణః నారాయణ ఏవేదగుం సర్వం. यद्भूतं यच्च भव्यम्। निष्कलो निरञ्जनो निर्विकल्पो निराख्यातः शुद्धो देव एको नारायणः न द्वितीयोऽस्ति कश्चित्। य एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति। ओमित्यग्रे व्याहरेत् नम इति पश्चात् नारायणायेत्युपरिष्टात् ओमित्येकाक्षरम् नम इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरं पदम्। यो ह वै नारायणस्याष्टाक्षरं पदमध्येति अनपब्रुवः सर्वमायुरेति विन्दते प्राजापत्यगुं रायस्पोषं गौपत्यम् ततोऽमृतत्वमश्नुते ततोऽमृतत्वमश्नुत इति। य एवं वेद प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकारमकार इति तानेकधा समभरत्तदेतदोमिति। यमुक्त्वा मुच्यते योगी जन्म संसारबन्धनात्। ॐ नमो नारायणायेति मन्त्रोपासकः वैकुण्ठभुवनलोकं गमिष्यति। तदिदं परं पुण्डरीकं विज्ञानघनं तस्मात्तदिदावन्मात्रं ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्थमेकं नारायणं कारणरूपमकारपरब्रह्मो। एतदथर्वशिरो योधीते प्रातरधीयानो रात्रिकृतं पापं नाशयति सायमधीयानो दिवसकृतं पापं नाशयति। माध्यन्दिनमादित्याभिमुखोऽधीयान पञ्चपातकोपपातकात् प्रमुच्यते सर्ववेदपारायणपुण्यं लभते। नारायण सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोति। य एवं वेद इत्युपनिषत्। सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति శాంతి శాంతిః. ఇంతటితో నారాయణ ఉపనిషత్తు మంత్రాన్ని మనం పూర్తిగా నేర్చుకోవడం జరిగింది. ఇంతటితో మనం ఈనాటి వేదం శిక్షణా తరగతిని ముగించుకుందాం. ముగించే ముందు మనం క్షమాప్రార్థనా మంత్రాన్ని చెప్పుకుందాం. ఓం యదక్షరపదభ్రష్టం మాత్రాహీనం తు యద్భవేత్ తత్సర్వం క్షమ్యతాం దేవా నారాయణ నమోస్తుతే. విసర్గబిందుమాత్రాణి పదపాదాక్షరాణి చ న్యూనాని చాతిరిక్తాని క్షమస్వ సాయీశ్వర. అపరాధ సహస్రాణి క్రియంతే హర్నిశం మయా దాసోయం ఇతి మాం మత్వా క్షమస్వ సాయీశ్వర. అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్య భావేన రక్ష రక్ష సాయీశ్వర. హరి ఓం తత్సత్ శ్రీ సాయీశ్వరార్పణమస్తు. ఓం శాంతి శాంతి శాంతి. వచ్చేవారం మరొక చక్కని వేదమంత్రంతో మళ్ళీ వేదం శిక్షణా తరగతిలో కలుసుకుందాం. అంతవరకు సెలవు. సాయిరామ్.